ดับอุปาทานของเจ้าของเอง ที่ทุกคนบ่ได้เข้าใจเจ้าของเองว่าเจ้าของเป็นทุกข์เพราะว่าหยัง กังวลเพราะว่าเรื่องใด เร่าร้อนอิหยังเพราะว่าเรื่องใด บ่ได้เข้าใจเด้อ คำว่าบัดวันวิสาขา คำว่าวิสาขาแปลว่า วันที่พระพุทธเจ้าเฮานั่นคว่ำวัฏสงสารขึ้นมาได้ เรียกว่าวิสาขา วิสังขาร ดับสังขารได้แล้ว แล้วก็คว่ำวัฏจักรอันนี้ขึ้นมา แล้วเอิ้นว่าวิสาขา เพิ่นดับสังขาร หมายถึงความปรุงแต่งทั้งหลาย คือความคิดนั่นเอง ความคิดทั้งหลายที่เคยสะสมความอยากได้ อยากดี อยากมี อยากเป็นทั้งหลายที่ก่อเกิด เฮ็ดให้ไปเกิดไปตามภพภูมิภพชาติอิหยังต่างๆ ก็แล้วแต่เกิด จึงเป็นมื้อวันคว่ำวัฏสงสาร หรือเป็นวันดับสังขาร คือความคิดปรุงแต่งทั้งหลายที่เฮ็ดให้เกิด เป็นไปตามภพต่างๆ นานา 31 ภพนะ เวียนหมุนว่ายตายเกิดอยู่พอส่ำนี้บ่ได้ฮู้จัก จึงเป็นที่มาของคำว่าวิสังขาร หักล้างความคิด หรือว่าคว่ำวัฏสงสารนี้ลงแล้ว รู้ความจริงของคำว่าความเวียนว่ายตายเกิดแล้ว เรียกว่าวิสาขานั่นเอง ก็ความสำคัญก็เริ่มต้นมาแต่อาการวัตร ความเป็นมาของพระพุทธเจ้า ในความเป็นมาของพระพุทธเจ้า กว่าสิบำเพ็ญบารมีเป็นพระพุทธเจ้าได้ ที่พวกเฮาสวดอาการวัตตาสูตร ความเป็นมา หรืออาการแห่งการสั่งสมความเป็นพระพุทธเจ้านั่นเอง เลยเป็นอาการวัต อาการวัตตาสูตรนั่นเอง เริ่มจากทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา บารมี 10 นะ จนถึงขั้นบารมี 20 เมื่อบารมี 20 เต็มขึ้นมาแล้ว ก็ได้รับพุทธทำนายจากพระพุทธทีปังกร แล้วที่เหลือนั่นก็คือว่าต้องบำเพ็ญอีกปรมัตถบารมี 10 อีกคือกัน จึงเป็นบารมี 30 รวมกันแล้ว หลังจากได้รับพุทธพยากรณ์ หรือเฮาอาจจะเคยยินคำว่ารัตถพยากรณ์ เป็นนิยตโพธิสัตว์แล้ว บุคคลผู้นี้เที่ยงแท้แน่นอนจะต้องตรัสรู้เป็นพระสัพพัญญู คือไปเป็นพระพุทธเจ้านั่นแหละ นี่คือความเป็นมาต่างๆ ก่อนที่ตรัสรู้ เพิ่นมีการบำเพ็ญมามากมายขนาดใด คือการสั่งสมบุญนี่เอง ที่พวกเฮาบ่เข้าใจคำว่าบุญ ทำบุญ ทำบุญ มันหยังก็เอาของมาทานนี่แหละว่าทำบุญ จัดงานขึ้นบ้านใหม่ กินเหล้าเมายาก็ว่าทำบุญ แจกข้าวหาผู้นั้นผู้นี้ ซื้อเหล้าซื้อยามาเลี้ยงกัน ฆ่างัวฆ่าควาย จ้างหมอร้องหมอลำอิหยังก็แล้วแต่ มหรสพความม่วน เต้นกันสนุกสนานก็ว่าทำบุญ อันนี้เป็นบาป บ่ได้เป็นบุญ ก็จั่งว่าถ้าเฮาบ่ตั้งใจฟัง เฮาสิบ่เข้าใจเลยคำว่าบุญแปลว่าหยัง คำว่าบุญน่ะ แปลว่าสงบเย็น สงบในหัวใจ สงบจากความคิดปรุงแต่งแล้ว เกิดความเย็นปลื้มจิตขึ้นมาเอง นี่คือความรู้สึกของคำว่าบุญเป็นแบบนี้ และความเข้าใจของคำว่าบุญอีกอันหนึ่งก็คือว่า ดับความคิดที่อยู่ในขณะนั้นขณะนั้น ทุกคนซุมื้อนี้ทำบุญเพิ่มบาป โดยเข้าใจว่าเจ้าของเฮ็ดบุญ ให้ทานเพื่อการแลกซื้อบาป ทำบุญเพิ่มบาป บ่เคยทำบุญละบาป เพราะว่าบ่เข้าใจ นี่แหละ บ่มีผู้ใดมาแจกแจงให้ฟัง เพราะว่าเฮาเท่าที่ผ่านมา บ่ตั้งใจฟัง บ่ตั้งใจฟังเวลาเพิ่นแสดงธรรม มีแต่พากันไปแล้วก็สุมหัวเว้าคุยไผคุยมัน ยามใดมันสิฮู้จักวิธีทางออกจากทุกข์ของเจ้าของ ออกจากสังขารอันนี้ ออกจากความเกิดความตาย เอิ้นว่าวัฏฏะสงสารนั่นแหละ ความเกิดความตายเวียนว่ายไปมาในกิเลสวัฏ ในกรรมวัฏ วิบากวัฏ เอิ้นว่าวัฏฏะสังขารก็ถูก วัฏฏะสงสารก็ถูก แต่พระพุทธเจ้าตรัสรู้ขึ้นมาแล้ว เอิ้นว่าวิสาขะ คือคว่ำวัฏฏะสงสารนี่ขึ้นมา รื้อเห็นความจริงในอริยสัจทุกสิ่งทุกอย่างแล้ว จึงนำธรรมอันนี้ขึ้นมาสอน นั่นแหละ มื้อนี้ก็ในก่อนโดยพุทธบารมีในพุทธาธิษฐาน การสั่งสมบารมีของเพิ่นมี 30 ขั้น บ่คือพวกเฮาเด้ พวกเฮาเอาแค่ 10 ขั้นนั่นแหละ หลังจากที่เพิ่น ตอนที่เพิ่นเป็นสันดุสิต เพิ่นอยู่สวรรค์สันดุสิต ตรวจเบิ่งสัตว์โลกทั้งหลายแล้ว ตรวจเบิ่งโลกแล้ว หม่องใดสิเป็นมัชฌิมาของโลก หมายว่าที่เป็นกลาง เป็นจุดใหญ่ เป็นที่สิเผยแผ่ศาสนาได้ เพิ่นก็เล็งเบิ่งในความเหมาะสมพอดี เพิ่นก็เคลื่อนที่ออกจากสันดุสิตมา คือวันจุติ วันจุตินั่นสิเป็นวัน 15 ค่ำเดือน 7 เพิ่น เพิ่นบ่ได้ 9 เดือนคือหมู่เด้อ สิบอกให้ เพิ่นบ่ได้ 9 เดือนคือคนธรรมดา ในขณะที่ ในวันที่จุติโดยธรรมาธิษฐาน หรือบุญบารมีที่เพิ่นเอาสร้างไว้ สัตว์โลกทั้งหลายขอให้เป็นได้นิมิตหมายว่า คนที่ป่วย ตาบอด หูหนวก พิกลพิการใดๆ ทั้งสิ้น ขอให้หายสิ้น ใช่แต่มนุษย์เพียงเท่านั้น แม้สัตว์ทั้งหลายอันเป็นติรัจฉาน ก็ให้หายจากอาการเจ็บไข้ได้ป่วยหรือพิกลพิการ นี่คือวันจุติ จึงบอกว่าในวันสำคัญอีกอันหนึ่งที่เพิ่นเป็นการเริ่มเปิดดวงตาแห่งโลก คือเอาธรรมะนี่เป็นแสงสว่างของโลก ก็เลยมีการว่าในวัน 15 ค่ำเดือน 7 เป็นวันที่ทำบุญอุทิศเฉพาะพ่อแม่ ผู้อื่นก็ได้คือกันนั่นแหละ แต่ว่าบิดามารดาของเฮาในเจ็ดชาติ เจ็ดชั่วโคตร เพิ่นว่า แม้กระทั่งผลทานอันนั้น ก็สามารถทำให้บิดามารดาหลุดพ้นขึ้นมาได้จากนิรยคติ คือนรก เปรต สุรกาย ดิรัจฉาน นี่ก็ต้องอาศัยน้ำใจความกตัญญูของผู้เป็นลูกเฮ็ดให้ เหตุการณ์มันก็มีมาโดยพระโมคคัลลา พระสารีบุตร เป็นเหตุ เป็นต้นเหตุที่ว่าลงไปดับไฟนรก เพื่อสิซอยบิดามารดา อันนี้คือความเป็นมาของการที่ทำบุญวันขึ้น 15 ค่ำเดือน 7 ว่าเฮาใส่ศัพท์พอดึงดูดซื่อๆ ดอก วันเปิดสามแดนโลกธาตุ ก็แม่นตั๊ว เจ้าของออกมาจากแม่อันนั้นแหมเนาะ มันก็มาเปิด มันก็มารู้นั่นตั๊ว เข้าใจว่าล่ะ อันนี้คือที่มาของตัวนั้น ต่อมาก็คือ บัดนี้อีกครั้งที่สองคือวันประสูติ คือวันเกิดของพระพุทธเจ้า คือมื้อนี้ล่ะ มื้อนี้เป็นวันเกิดของพระพุทธเจ้าอยู่สารานุโวทยาน เพิ่นก็เกิดในป่า ยืนจับต้นสาระออกนะ เพิ่นก็บ่ได้ออกนอนคือหมู่เด้ นั่น เห็นบ่ล่ะ แปลกกว่าหมู่เด้ พระพุทธเจ้านั่น ออกลูกก็ยืนออก ออกมาแล้วก็ย่างอีกต่างหากเจ็ดก้าว เป็นนิมิตหมายว่าเพิ่นสิประกาศศาสนา เข้าไปในสู่ประเทศใหญ่ๆ ทั้งเจ็ดประเทศในเบื้องต้น ในเบื้องต้นซื่อดอกอันนั้น แล้วเพิ่นก็กล่าวคำ เอกัสมิง หโมสมิ โลกัสสะ ถึงว่าเราจะเป็นเลิศในโลก เราจะเป็นผู้เลิศในโลก แล้วก็ อายะมันติมาชาติ นัตถิทานิ ปุวัพพโวติ ปุนัพพโวติ ชาตินี้จะเป็นชาติสุดท้ายของเรา เราจะไม่กลับมาเกิดอีก นี่เพิ่นสิความวัฏสงสาร เพิ่นกล่าวคำอันนี้มา แล้วก็ในวันที่ออกจากพระครรภ์มารดานี่ก็เป็นอีกวันหนึ่งที่เฮ็ดให้สัตว์ทั้งหลายที่พิกลพิการตาบอดหูหนวก ทั้งคนทั้งสัตว์นั่นแหละ หายสิ้นจากความเจ็บไข้ได้ป่วยในมื้อนั้นคือกัน ในมื้อเดียวนั่นแหละ 24 ชั่วโมงอันมื้อเดียวนั่นแหละ มื้อใหม่มาผู้ใดสิไปพิการใหม่ก็พิการใหม่ แล้วแต่อันนั้น อันนี้ นี่แหละคือความสำคัญ อันนี้คือพุทธบารมีที่เพิ่นเฮ็ดเพื่อสัตว์โลก เฮ็ดเพื่อผู้อื่นล้วนๆ เลย พระพุทธเจ้าเฮา ตั้งแต่ครั้งเสวยชาติเป็นพระโพธิสัตว์ที่เริ่มตั้งจิตปรารถนามาพู้นล่ะ ก็สิคิดถึงแล้วก็แต่สมัยพระพุทธหยังล่ะ พุทธอันหยังล่ะ สมัยนั้นเพิ่นเกิดเป็นนางสุทธิดา พี่ชายเพิ่นนั่น แต่ว่าเป็นลูกต่างมารดาล่ะ เป็นพุทธเจ้า เพิ่นก็เลยมีความปรารถนาลึกๆ อยู่ในใจว่าเฮ็ดจั่งใดสิได้ธรรมอันนี้เป็นของพระพุทธเจ้า เพิ่นก็เลยเข้าไปถามธรรม นั่นคือเป็นสมัยการตั้ง คือปรารถนาลึกๆ ในใจ บ่ทันได้ออกปาก บ่ทันได้ออกปากเด้ พระสิกขีสัมมาสัมพุทธเจ้า พระปุราณทีปังกรพุทธเจ้า นั่นคือเพิ่นก็ปรารถนาลึกๆ ปรารถนาลึกๆ มา บ่ปาก บ่บอกไผ จนมาถึงขั้นว่าพระพุทธสัมมาสัมพุทธเจ้าแล้วก็ออกปาก ว่าท่านทำบุญมหาศาลมากมายขนาดนี้ แม้ชีวิตก็ให้ได้ ท่านปรารถนาสิ่งอันใดหรือ เรียกว่าปรารถนาความเป็นพระพุทธเจ้า นี่เอิ้นว่าออกปาก เมื่อถึงออกปากแล้วก็บำเพ็ญเพียรไปเลย จนถึงว่าพุทธทีปังกรเป็นผู้ทำพุทธพยากรณ์ให้ว่าท่านผู้นี้นี่สุเมธาดาบส สิได้เป็นพุทธเจ้าองค์หนึ่ง ในอนาคตกาลข้างหน้า 4 อสงไขยแสนกัปเป็นกำไร เพิ่นว่า นั่นแหละ จั่งมีการบำเพ็ญเพียรมาเรื่อยๆ จนว่ามาถึงมื้อนี้คือวันประสูติ มาถึงมื้อนี้เป็นวันประสูติออกมาแล้ว ดวงตาของโลก แสงสว่างแห่งธรรม นี่แหละที่เพิ่นว่านาฏฐิปัญญาสมาอาภา คือว่าแสงสว่างอันใดจะเสมอด้วยปัญญาเป็นไม่มี นี่คือผู้ที่เปิดเผยความจริงของโลก ผู้ที่เปิดเผยถึงทุกข์ของโลก เปิดเผยถึงสาเหตุทุกข์ของโลก เปิดเผยถึงความเวียนว่ายตายเกิดของโลก ได้เกิดขึ้นแล้วนะ เกิดขึ้นมานะ ก็มาถึงมื้อนี้อีกคือเก่า ในจนว่าอายุ 29 ปีก็ออกมาบำเพ็ญเพียร แล้วก็บำเพ็ญเพียรอยู่ถึง 6 ปีพู้นแหละ ก็มาถึงมื้อนี้อีก มื้อนี้ก็เป็นมื้อตรัสรู้ เกิดในป่า ตรัสรู้ในป่านะ แม้ก็ตายก็ตายในป่า คือรวมแล้วก็อยู่ในมื้อเดียวกัน ตรงกันเบิดเลยนะ เป็นที่อัศจรรย์บ่ล่ะ เวียนมาแล้วเพิ่นเลยเอิ้นวิสาขะ เป็นวันคว่ำวัฏฏะสงสาร รื้อความจริงของวัฏฏะสงสารออกมาแจกแจงให้หมู่สัตว์โลกให้ได้รู้นะ ทีนี้การทำบุญทั้งหลายนี่ เฮาบ่ได้ทำเพื่อว่าผู้อื่นเด้ ที่จริงแล้วเฮาก็ทำเพื่อดับทุกข์ของเจ้าของเองแหละ ที่บอกว่าเมื่อกี้นี่ว่า อย่าพากันทำบุญเพิ่มบาป เข้าใจว่าอันนั้นบ่เป็นบุญ เฮ็ดงานแจกข้าวหา ทำบุญอุทิศหา บวชหา ฆ่างัว ฆ่าควาย เป็ดไก่ปลา กินเหล้าเมายากัน จ้างแนวมางาน เครื่องรื่นเริงบันเทิง เต้นเด้าเด้งงางๆ มีเบิด คิดว่าสิได้บุญวะ ไป ยังบ่ได้รู้เรื่องซ้ำ ไปเต้นในวัดอีก คำว่าวัดนี่แปลว่าวัตร 13 ข้อเด้อ บ่ได้เข้าใจว่าเป็นสถานที่แบบนี้ ที่บำเพ็ญเพียรเพื่อขูดเกลากิเลสเด้นั่น คำว่าวัดนั่นน่ะ นั่นที่มาของมัน ต้นฉบับมันมาแบบนั้น แต่ว่าซุมื้อนี้เป็นหม่องขายของ เป็นหม่องร้องเพลง เป็นหม่องเต้นเนาะ ไปจั่งซั้น เป็นหม่องกินเหล้า ลักษณะนั้น แต่เฮาบ่เข้าใจ นั่นแหละ ว่าให้ทุกคนตั้งใจฟังดีๆ ว่าเวลาเฮาทำบุญหยังก็ซ่าง บุญนี่ ให้เข้าใจความหมายว่า แปลว่าความสงบ สงบหยัง สงบจากการคิดปรุงแต่งแสวงหา ในความอยากได้ อยากดี อยากมี อยากเป็น เย็นขึ้นที่ใจ นี่คือความรู้สึกที่สัมผัสได้ ถ้าผู้ใดทำจิตแบบนี้ได้ในการให้ทาน นั่นคือมันดับแล้ว ดับหยัง ดับกิเลส ดับตัณหาในขณะนั้น บ่ต้องไปรอเอาบาดตาย ผลบุญนี่บ่ได้เอาไปใช้บาดตาย ใช้เดี๋ยวนี้ขณะนี้ ถ้าเข้าใจ ที่ทุกคนทำบุญแล้วบ่ได้รู้จักว่าบุญ ทำบุญเพิ่มบาปแบบใด เพราะว่าการให้ทานยามใดก็ปุ๊บ สาธุเด้อ ขอให้ผู้ข้าจงเป็นคนร่ำรวยมีเงินทอง ถูกหวยถูกลอตเตอรี่ละ พุ้นละ บ่เอารางวัลที่ 1 แจ็คพอต นั่นเพิ่มบาปบ่ล่ะ ไปปรารถนามีแต่ความกังวลเร่าร้อน แล้วก็รอเด้บัดนี้ พอแต่ว่าจั่งซั้น มาทำทานส่ำนี้แล้ว เพิ่นก็แล่นหาซื้อลอตเตอรี่เนาะ ก็เป็น นี่คือความจริง แล่นหาซื้อลอตเตอรี่ แล่นหาซื้อเลขน่ะ นั่นน่ะ กังวลบ่ล่ะ นี่แหละทำบุญเพิ่มบาป แล้วก็รอจดจ่อ แล้วก็บ่แม่นใช่เพียงแต่เพียงเท่านั้นบัดนี้ ยังอธิษฐานขอไปอีก ให้ลูกหลานอยู่ดีมีแฮง ให้ปลอดภัยจากอันตราย หายจากการเป็นโรคภัยไข้เจ็บต่างๆ นานา ไล่ไปเบิด ไล่ไป บ่ได้ว่าแต่เจ้าของ ทั้งครอบครัวอีก ฮอดลูก ฮอดหลาน ฮอดเหลน ฮอดหล่อนเข้าไปอีก ขอให้เขาได้เป็นเจ้าเป็นนาย ใหญ่นายโต ปลอดภัยหยังก็ว่าไป นี่เอิ้นว่าทำบุญเพิ่มบาป แล้วก็เพราะว่าหยังจั่งเป็นจั่งซี้ เพราะว่าบ่เข้าใจของคำว่าสัตว์โลกย่อมเป็นไปตามกรรม เขาทำสิ่งใดเขาก็ได้สิ่งนั้น บ่ได้เป็นไปตามที่เฮาว่า นี่คือบ่เข้าใจตัวนี้ ก็เลยทำบุญเพิ่มบาปด้วยการอธิษฐานขอ ทานเท่าใดก็ซ่าง ขอไปเบิด ทานหม่องใดก็ขอหม่องหั้น คำว่าขอนี่คือเพิ่มความอยากได้ อยากดี อยากมี อยากเป็นนั่นเอง จึงบอกว่าเพิ่มบาปแล้วนั่น บาปแปลว่าหยังบาดนี้ กังวลเร่าร้อนนั่น กังวลเร่าร้อน มีความปรารถนา รอ อยากได้ เนี่ย แล้วก็ด้วยใจจดจ่อ นี่ รอ คนมีความหวังหรือคำว่ารอนี่เป็นการสิ่งที่ทรมานที่สุดนะ รอหยัง รอวันที่ 16 กับวันที่ 1 เนาะ พอต่อไปนั่นแหละมันบ่ออกถืกตามนั้นก็ฮู้ยขึ้น ด่าไปทั่วทีปบัดนี้ก็มีเด้ เอาไปเอามาหนักเข้าหนักเข้า ก็เลยว่าทำบุญกูบ่เห็นว่าสิได้บุญอิหยังดอก กูก็เฮ็ดมาหลายแล้ว บ่เห็นว่าสิได้ดีอิหยัง นี่คือบ่เข้าใจในการว่าทำบุญเพิ่มบาป มันเพิ่มแบบนี้นี่เอง ที่จริงแล้วเพิ่นต้องให้ทำบุญละบาป นี่ ให้ทานหยังก็ซ่าง บ่ต้องไปอธิษฐานขอหยังดอก นี่มันละแล้ว บาปนี่ ละความกังวลในความอยากได้อยากดีอยากมีอยากเป็นแล้ว ความรู้สึกได้เกิดขึ้นแล้วในการปลื้มจิต อาการปีติเกิดขึ้นในหัวใจเจ้าของพี้ วูบวูบวาบวาบอยู่พี้ นี่แหละจั่งเอิ้นว่าทำบุญให้ละบาป ไม่ต้องไปปรารถนาอธิษฐานขอสิ่งนั้นสิ่งนี้จากสิ่งศักดิ์สิทธิ์ สิ่งศักดิ์สิทธิ์เนี่ยบ่มี บ่มีผู้ใดเอาหยังให้ไผได้ บ่มีก็แล้วกัน ศักดิ์สิทธิ์แปลว่าสำเร็จ ผู้ใดเฮ็ดหยังสำเร็จแล้วก็ผู้นั้นแหละเอิ้นว่าสิ่งศักดิ์สิทธิ์ แต่ว่าเขาบ่ได้มีอิหยังให้พวกเจ้าหรอก มีแต่พวกเจ้าคิดเอาเอง คิดว่ามันสิได้เนี่ย เพราะว่าบ่เข้าใจ บ่ตั้งใจฟังคำสอนพุทธเจ้า บ่ศึกษาเอาเองอีกต่างหาก ถ้าให้พระเอาบุญให้ติ บอกตรงๆ พระเอาบุญให้ไผบ่ได้นะ บุญนี่เกิดจากผู้ให้ ไม่ใช่ผู้รับ พระนี่เอาความสงบให้ไผบ่ได้ พระเอาศีลให้ไผบ่ได้ พระเอาความบริสุทธิ์หลุดพ้นให้ไผบ่ได้ เอาหูทิพย์ตาทิพย์ให้ไผบ่ได้ นี่บอกความจริงเลยน่ะ นี่ละวิวัตตะมันเป็นจั่งซี้แหละ ให้พวกเจ้าได้รู้เข้าใจในความจริงของเจ้าของเอง บุญนี่เกิดจากผู้ให้ คือนี่คือเฮามาให้ทานนี่ เกิดความสงบเย็น นั่นละเอิ้นว่าเกิดจากผู้ให้ ให้หมาก็ซ่าง ให้พระก็ตาม มีความสงบเย็นเสมอกัน ถ้าเราทำบุญเป็น เข้าใจบ่ล่ะ บ่แม่นทำบุญตาย ทำบุญตายมันก็ไปเวียนว่ายตายเกิดอีก ปรารถนานั่นปรารถนานี่ เที่ยวเวียนว่ายตายเกิดอยู่นี่ บ่มีไผกล้าแสดงอันนี้ดอก สิแสดงเอง และให้ทุกคนทำความเข้าใจกับเจ้าของเอง จงทำบุญละบาป โอวาทปาติโมกข์นี่หมายถึงคำเว้าของพระพุทธเจ้าทุกพระองค์ เพิ่นก็แจ้งไว้แล้ว สัพพะปาปัสสะ อะกะระณัง กุสะลัสสูปะสัมปะทา นี่ สะจิตตะปะริโยทะปะนัง เอตัง พุทธานะ สาสะนัง นี่ จงทำบุญให้ละบาป หรือแปลอีกแบบหนึ่งว่า จงทำจิตให้ขาวรอบ ปลอดจากอกุศลทั้งปวง นั่น อกุศลมันหยังล่ะ คือความอยากได้อยากดี อยากมีอยากเป็น ซังผู้นั้นอยากฆ่าผู้นี้นั่นแหละ อิจฉาริษยา เห็นเขาได้ดี เห็นเขามีชื่อเสียง อิหยังก็แล้วแต่เถอะ นั่นแหละเอิ้นว่าอกุศล หลายๆ คนบ่เข้าใจคำนี้ นี่คือคำสั่งสอนของพุทธเจ้าทุกพระองค์ซะด้วยซ้ำไป เห็นบ่ คำว่าทุกพระองค์เด้นี่ บ่แม่นผู้เดียวเด้ นี่เพิ่นรับรองยืนยันแต่ละพระองค์ พระองค์มานี่ รับรองมาเท่าใดล้านพระองค์แล้ว นั่นแหละ จั่งว่าจงทำจิตให้ขาวรอบ เวลาเฮาทานอิหยังก็แล้วแต่นี่ บ่ต้องไปอธิษฐานขอปรารถนาใดๆ ทั้งสิ้น นี่เอิ้นว่าทำจิตขาวรอบแล้ว มันบ่ได้ไปคิดอยากได้หยังแล้ว บ่กังวลแล้ว บ่เร่าร้อนแล้ว ปลอดจากอกุศลแล้ว เนี่ย มันดับแล้ว นี่มันดับแล้ว ถ้าผู้ใดทำจิตแบบนี้ได้ ความรู้สึกในกายในใจสิเย็นขึ้นมาเอง นี่แหละจึงบอกว่าบุญน่ะคือความสงบเย็น และเป็นประโยชน์แบบใดบัดนี้ คำว่าเป็นประโยชน์คือ ขอบุญนี้จงถึงแด่บิดามารดา หรือเจ้ากรรมนายเวร นี่คือการอุทิศให้ เอาของให้ บ่แม่นไปขอเด้นี่ เจ้าของนี่ได้แล้ว สงบแล้ว เย็นแล้ว แล้วก็อุทิศส่วนบุญให้กับบุคคลผู้อื่น นี่เข้าใจบ่ล่ะบาดนี้ ทุกคนไปพิจารณาคักๆ อุทิศบุญ คือเอาบุญให้ผู้นั้นผู้นี้ คือเฮามีของนี่แหละ เฮามีอยู่แล้วเงินเป็นล้านนี่ แล้วเฮาเอาไปแจกคนนั่นเอง แต่ว่าบุญนี่ก็ได้เกิดจากสิ่งของที่เฮาทาน ยารักษาโรค เครื่องนุ่งห่ม อาหาร เนี่ย หรือที่อยู่อาศัยจั่งซี้ สิ่งเหล่านี้ที่เฮาอุทิศไป ที่เฮาให้ไป บ่แม่นเอาความสงบเย็นไปให้เขาดอก สงบเย็นคือมันได้จากเจ้าของก่อน ถ้าเกิดจากเจ้าของก่อนแล้วนะ สิ่งเหล่านี้สิบริสุทธิ์ คำว่าบริสุทธิ์คือการอุทิศไปสิบริสุทธิ์ มันบ่แลกของ มันบ่แลกความได้ ความดี ความมี ความรวย ความเป็นนั่นนี่ นี่มันสิไปถึงบุคคลผู้นั้นผู้นั้นที่เฮาอุทิศไปนั่นเอง คือจิตวิญญาณในปรโลกทั้งหลายนะ อยากให้ทุกคนเวลาร่างกายยังแข็งแรงอยู่ ให้พยายามแย่งกิเลสมา แย่งมาเด้จั่งสิได้ แต่ว่าว่างก่อนจั่งสิมา หรือพร้อมก่อนจั่งสิมา บ่มี มีแต่ตายก่อนเบิด คำว่าเดี๋ยวพร้อมก่อนเด้อ เกษียณก่อนเด้อ อายุเท่านั้นก่อน อันนี้ท่อน ให้ลูกอันผู้นั้นผู้นี้ได้ผัวได้เมียก่อน มันตั้งตัวได้ก่อน ตายก่อนเบิด บ่เหลือ ถ้าสิเจ้าตั้งใจไว้จั่งซั้น เขาสิไปฆ่าก่อน จักมาร มารมันสิฆ่า มารใดก็มารเจ้าของแหละ ความอยากได้อยากดี อยากมีอยากเป็น เร่งผลผลิตเจ้าของเอง เอาไปเอามาเลย เจ็บไข้ได้ป่วย ป่วยเอาเองนั่นแหละ มันฟ้าวอยากรวยโพด ฟ้าวเร่งหา ผู้อยากได้ลูกใภ้ลูกเขยก็เร่งเอา หาผู้ผัวผู้เมียมาให้กัน บัดนี้มันก็เอากันแล้ว มันก็เอาลูกมาให้เลี้ยง โอ้ย บ่ได้ดอก ยากนำหลาน เนี่ย มันไปทางนั้นล่ะ ลักษณะนี้ นั่นแหละ แต่ว่าให้ทุกคนให้แย่งเวลาของมัน แย่งเวลาความอยากได้อยากดีนี่ออกมา คำว่าพร้อมบ่มีสำหรับการปฏิบัติธรรมก็แล้วกัน คำว่าธรรมนี่คือมารู้ความจริงของเจ้าของเองที่กำลังทุกข์ทนอยู่ ทุกข์เพราะว่าหยัง ถ้าเฮารู้ความจริง ในหัวใจของความทุกข์เลยคือตัณหา ตัณหาคือความอยาก อุปาทานคือความยึด ถ้าเฮารู้ความจริงว่าสิ่งเหล่านี้พาเฮาเวียนว่ายตายเกิด ทุกข์ยากลำบากมาตลอด ทุกภพทุกชาติ เกิดเป็นหยังก็ซ่างทุกข์คือเก่า ความอยากของเจ้าของเอง มันสิเป็นตาย้านยิ่งกว่าเสือซะอีก มันสิเป็นตาย้านยิ่งกว่างูอสรพิษซะอีก ตัณหาคือความอยาก อุปาทานคือความยึด ทิฏฐุปาทานนี่ เนี่ย ตัวนี้เป็นตาย้านถือว่า ยึดความคิดเห็นของตนเป็นใหญ่ ผู้ใดแสดงหยังมาก็ซ่าง กูขวางเบิด บ่ถืก กูมีความคิดดีกว่าหมู่ สูบ่คิดดีเท่ากู แล้วก็เกิดการถกเถียงซึ่งกันและกัน แล้วก็มีการทำร้ายซึ่งกันและกัน นี่เอิ้นว่ายึดความคิดเห็นของตนเป็นใหญ่ นี่แหละอันตรายใหญ่อันหนึ่ง เห็นบ่ล่ะ ทีนี้ก็อัตตวาทุปาทาน ยึดถือร่างกายเป็นใหญ่ เนี่ย เป็นทุกข์เพราะว่านี่ เฮาบ่เข้าใจสาเหตุว่า ในความอยากของเฮาเอง พาเวียนว่ายตายเกิด ก็ได้มารูปร่างกายนี่ มาพาเจ็บไข้ มาพาป่วย มาพาหลายอันหลายอย่าง และทำบาปทำหยังก็แล้วแต่ เต็มก็ใส่ร่างกายอันนี้ นี่คือว่ายึดถือตนเป็นใหญ่ ถือตนเป็นใหญ่แล้วก็ถือตระกูลเป็นใหญ่ แล้วต่อมาก็สีลัพพตุปาทาน บัดนี้ ยึดแนวทางการกระทำของตนเป็นใหญ่ หักล้างผู้อื่นเบิด สูเฮ็ดผิด ต้องเฮ็ดคือกูนี่จั่งถูกนะ ยึดแบบนี้ก็เกิดการหักล้างถกเถียงซึ่งกันและกัน เกิดทำลายกันอีกคือเก่านะ ข้อสำคัญใหญ่ที่สุดที่รวมใหญ่เลย กามุปาทาน เนี่ย ความยินดีพอใจ เนี่ย โตเดียวนี่ล่ะบัดนี้ มันมารวมมาใหญ่อยู่ในนี่แล้ว ความยินดีพอใจในสิ่งใดก็แล้ว ในอารมณ์นั่นเอง คำว่าความยินดีพอใจ รวมลงในอารมณ์ตัวเดียว ที่เพิ่นเอิ้นว่าใจ ใจ ใจนั่นเอง นี่แหละ ถ้าเฮารู้โทษของสี่อย่างที่เฮายึดมั่นถือมั่นอยู่ เป็นทุกข์ ดิ้นรนแสวงหาเพื่อให้มันมาได้ตามความคิดเห็นเจ้าของที่ตั้งไว้ หนึ่ง ตามที่เจ้าของมัก สอง นี่ ตามที่จะให้เจ้าของนั่นเป็นใหญ่ ให้คนเชื่อถือเคารพเบิด หนึ่ง ตามที่เจ้าของเคยเฮ็ดมา นี่ สี่อย่างนี่เอิ้นว่าความยึดมั่นถือมั่น อันนี้ละ นี่มันมาอยู่ในหัวใจเฮานี่ มันมารวมอยู่ในความรู้สึก นี่แหละเพิ่นจั่งพาปีนวัฏสงสาร ถ้าเข้าใจความคิดของเจ้าของเอง แล้วหยุดความคิดของเจ้าของได้ ความรู้สึกในความอยากได้ อยากดี อยากมี อยากเป็น มันก็เลยบ่รู้สึกได้ ในสี่อย่างนั่นเอง ที่อธิบายไปเมื่อกี้เนี่ย สี่อย่าง อุปาทานสี่นั่นแหละ ความยึดมั่นถือมั่นในสี่อย่าง นี่เลยเฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด ก็อันสี่อย่างนี่แหละ ที่เจ้าของยึดไว้ รวมแล้วกับความอยากกับอุปาทานเนี่ย อันเดียวกัน รวมแล้วคือความรู้สึกที่ตัวเองพอใจเท่านั้น ผู้ใดก็เข้าใจตัวคำว่าความรู้สึกในพอใจ นะว่าล่ะ หรือว่าเข้าใจ ต้องเข้าใจคำว่าความรู้สึกพอใจ ถ้าคนพอใจ เวลาได้สิ่งนั้นสิ่งนี้ มันถืกอารมณ์ แม่นบ่ โอ้ย ดีดา เว้าอวดอ้างกันไปเด้อ ก็อวดเก่งอวดแข่งกัน ยกตัวอย่างเช่นว่า ลูกอันสอบเข้าโรงเรียนนั้นได้ โรงเรียนนี้ได้ ก็ไปอ้างกัน อีนางมันเก่ง มันเป็นจั่งซั้น มันเป็นจั่งซี้ ว่าเด้เนาะ ก็จั่งซั้นแหล้ว นี่คือยกเหตุผลของคำว่าอารมณ์ความยินดีพอใจ ปลื้มใจ มันบ่ทันตัวนี้ ไอ้ความบ่พอใจเนี่ยมันแสดงง่ายอยู่ดอก เวลามีคนมาด่าอีห่ามึงนี่ เครียดขึ้นเลย บ่พอใจแม่นบ่นั่น ก็จั่งซั้นตั๊ว อันนี้แหละ มันยึดในอันหนึ่งแล้วมันก็ได้อันหนึ่งคือกัน อีห่ามึงจั่งซั้นจั่งซี้ เฮ้ย ภาษาลูกมึงเกเรจั่งซั้นจั่งซี้ มึงบ่รู้โตบ่ หลอกเอาเงินไปเที่ยวจั่งซั้นจั่งซี้ เด้ บ่จักก็สูนขึ้นโลด เพราะว่ามันยกหลานขึ้นดีแล้ว จักบ่ มีผู้ใดมาหักล้าง นั่นแหละ จั่งทำลายกัน เนี่ย เอาง่ายๆ แค่นี้ ก็คิดให้มันออกกันแล้วกันนา บ่ต้องเอาลึกล้ำเข้าไปดอก ในความอยากเป็นนั่นเป็นนี่อีกต่างหาก ฉะนั้นให้ทุกคนทำบุญละบาป อย่าเพิ่มบาปในความอยากได้ อยากดี อยากมี อยากเป็น และบุญอันเกิดจากการให้ทานมันก็สามารถดับได้ ดับหยัง ดับตัณหาอุปาทานนี่แหละ ก็ดับแบบใดก็บ่อธิษฐานขอนั่นขอนี่ ทำบุญแลกของ สิแลกไปหยังอีก จักว่าล่ะ นี่อย่าอธิษฐานขอนี่ นี่เอิ้นว่าดับแล้ว ดับความคิดนั่นเอง เย็นใสก็เย็นตัวนี้แหละ ถ้ามันดับแล้วมันก็เย็นได้แล้ว เพราะสิรักษาอารมณ์นี้ได้ดีกว่ากันนั่นน่ะ ถึงเวลาที่บ่มีความคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น แล้วเกิดความสงบเย็นอยู่ในใจ สันตติ คือว่าสืบต่อเนื่องได้นานๆ มันก็เป็นนิพพานตั๊ว นิพพานมันเป็นชื่อของความดับตัณหา มันเป็นชื่อของความดับกังวลเร่าร้อน บ่มีความปรารถนาอยากได้หยังอีก อันนี้แหละ ว่าทำทานก็เป็นนิพพานได้ ศีลก็เป็นได้ สวดมนต์ก็เป็นได้ สวดมนต์ก็เป็นได้ ภาวนาก็เป็นได้ ได้ทั้งนั้น อย่าไปถ้าเอาตอนตายเด้ ตายเป็นผีแล้วจั่งสิไปกินผลนั่น ถ้ามันยังไม่ถึงพระนิพพานนี่ สิ่งเหล่านี้เป็นของตกค้าง ตกค้างเป็นของเฮาคือเก่า มันสิไปไส บ่ต้องไปขอ บ่ต้องไปแลก บ่ต้องไปใดๆ ทั้งสิ้น นี่แหละจึงว่า จงทำจิตให้ขาวรอบ ปลอดแล้วจากอกุศลทั้งปวง นี่ก็แม่นนี่ ทำบุญแล้วให้ละบาป หลวงปู่ชาเว้าประจำ โจรมันก็ทำบุญได้เนาะ แต่มันไม่ละบาป นั่น ละความกังวลเร่าร้อน มันบ่ละออก จั่งซี้แหละ ให้ทุกคนทำความเข้าใจกับเจ้าของเอง มื้อนี้เป็นมื้อคว่ำวัฏฏะสงสาร คือประหารกิเลส พระพุทธเจ้าเป็นผู้รู้ก่อนหมู่ เลยเอิ้นว่าพระพุทธเจ้า เจ้าแห่งผู้รู้ทั้งเบิดนั่นแหละ จั่งว่าทุกคนพยายามเดินตามทางอันนี้แหละ เพิ่นแสดงธรรม เพิ่นก็แสดงธรรมก็บอกอันนี้แหละ อันนี้แหละแสดงธรรมก็ดี ก็บอกว่าจั่งซี้แหละ นี่แหละทุกข์ นี่สมุทัย นี่นิโรธ นี่มรรค เฮาฟังภาษาต่างประเทศบ่เข้าใจ หรือว่าพวกเจ้าว่าภาษาใด เข้าใจอยู่บ่ นี่แหละเอิ้นว่าภาษาต่างประเทศ บัดนี้เว้าภาษาง่ายๆ ภาษาเจ้าของเองคือบ่ขังเนาะ ทั้งๆที่เอาออกมาง่ายๆหนึ่งเด้ ถอดออกจากความรู้สึก รู้สึกออกมาเด้ ถอดออกมามันเห็นแล้ว ให้ทุกคนเอาไปคิด เอาไปพิจารณา แล้วก็ทำตามลองเบิ่ง แล้วสิฮู้ว่าบุญนี่แปลว่าจั่งใด สงบ สงบจากความคิดปรุงแต่งแสวงหาใดๆทั้งสิ้น เย็นแบบใด เย็นนี่แหละ คือเย็นในจิตใจของเจ้าของนะ และเป็นประโยชน์แบบใด คือการอุทิศผลบุญให้แก่ผู้อื่น จั่งซั้น จึงบอกว่าคำว่าวิสาขะมาจากไส นี่แหละเอิ้นว่าวันที่คว่ำวัฏสงสาร รื้อความจริงของวัฏสงสารขึ้นมา เอามาประกาศ ประกาศออกไปเพื่อให้สัตว์โลกทั้งหลายได้รู้ ผู้ใดเดินตาม ผู้นั้นก็พ้นทุกข์ไป ผู้ใดเชื่อหรือบ่เชื่อก็เป็นเรื่องของไผของมัน เพราะความเชื่อบังคับกันไม่ได้ ความเชื่อนี่บังคับกันไม่ได้ เพิ่นเป็นหยังจั่งสอนทุกข์ขึ้นก่อน คนเฮาถ้าบ่ประสบทุกข์ ประสบความเจ็บไข้ได้ป่วย ประสบความพลัดพราก ประสบความบ่ได้ดังใจ ผิดเถียงกัน ตีกัน ฆ่ากัน นี่เลยเอิ้นว่าทุกข์นะ มันก็บ่เข้าใจดอกว่าสาเหตุแห่งทุกข์สิมาจากไส เพิ่นจึงเอาคำว่าทุกข์ ทุกข์เป็นความจริงอันหนึ่ง สาเหตุความทุกข์เป็นความจริงอันหนึ่ง แล้วผู้ใดสิเข้าใจสาเหตุ ถ้าผู้ใดเข้าใจสาเหตุแห่งความทุกข์ ความเกิด ความเวียนว่ายตายเกิดทั้งหลายได้ ผู้นั้นก็เห็นทางธรรมเท่านั้นแหละ แล้วที่เพิ่นเว้าว่าบ่ผิดเลยเด้ ผู้ใดบ่เห็นทุกข์ ผู้นั้นก็บ่เห็นธรรม ผู้ใดเห็นธรรม ผู้นั้นเห็นเราตถาคต นั่นแหละตถาคต เป็นจั่งซั้นแหละ ทุกคนพยายามทำความเข้าใจอันนี้ไว้ ประสูติ ตรัสรู้ ปรินิพพาน เพิ่นก็แสดงออกมาให้เห็นเบิดทุกอย่าง อนิจจัง ทุกขัง อนัตตา มันก็รวมเต็มอยู่ในนี้แล้ว ปรินิพพานหยัง แล้วสังขารสุดท้าย คำเทศน์สุดท้าย เพิ่นก็ว่าอย่าประมาทนะ ที่พวกเฮาพากันสวดอยู่ ขันติปรมังตโป ติติกขา นี่ก็เริ่มต้น จงเป็นผู้มีความอดทน เพราะความอดทนนี่เป็นตบะอย่างยิ่ง เป็นเครื่องข่ม เครื่องเผากิเลสได้ดีที่สุด ต่อมาก็มาสัพพปาปัสสะอกรณัง กุศลสูปสัมปทา นี่ จงทำจิตให้ขาวรอบ จิตคือความคิดนั่นแหละ จงทำความคิดให้คิดถึงแต่สิ่งที่ดีๆเท่านั้นน่ะ แปลไปอีกแล้ว จั่งซั้นแหละ จนถึงสุดท้ายแล้วเพิ่นว่าอย่าประมาท พวกเธอทั้งหลายจงเป็นผู้มีความเพียรอยู่ หาเครื่องอยู่ เครื่องอยู่หยัง ฌาน 1 2 3 4 ที่พวกเฮาสวดๆกันอยู่นั่นน่ะ สุขัสสะปัจจหานา ทุกขัสสะจะปหานา ที่พวกเฮาสวดกันอยู่นี่ เพื่อเป็นเครื่องรู้เท่าทันสุข รู้เท่าทันทุกข์ เป็นผู้มีสติ รู้อยู่ เนี่ย เพิ่นให้อยู่นำตัวนี้อันหนึ่ง รู้อยู่ รู้หยัง รู้ผิด รู้ถูกนั่นแหละ จนถึงสุดท้ายว่าอย่าประมาท เห็นบ่ อย่าประมาทในการทำความดี อย่าให้อกุศลเข้าแทรกได้ มาลงหม่องนี้ เห็นบ่ เพื่อหยัง เพื่อความดับ เพื่อความดับเด้ ลงสุดท้ายล่ะ เพื่อความดับ ดับความเร่าร้อนของเจ้าของเอง ดับตัณหาที่เป็นเหตุเฮ็ดให้เฮาเวียนว่ายตายเกิดอยู่พอส่ำนี้ ตัวนี้ต่างหากที่ให้ทุกคนทำความเข้าใจ บุญบ่ได้อยู่นำพิธีเด้อ กิเลสก็บ่ได้อยู่นำพิธี ตัณหาทั้งหลาย อุปาทานทั้งหลาย หรือความโกรธ ความโมโห อารมณ์ร้ายรุนแรงก็บ่ได้อยู่นำพิธี ฉะนั้นให้จ่อเข้ามาสังเกตความคิดของเจ้าของเอง สังเกตความคิด สังเกตอารมณ์ของเจ้าของเอง เป็นผู้มีสติจดจ่ออยู่ในความคิดของเจ้าของ เวลาเฮาโมโหมาอยากด่าไผก็ มันก็คือเกิดขึ้นโลด บ่ได้ไปสมาทานกับไผ บ่ได้สร้างพิธี บ่ได้มีดอกไม้ สมาทานความโมโหกลับจากไผ พวกเจ้าว่า บ่มีเนาะ ฉะนั้นคำว่าบุญที่แท้จริงคือการดับกิเลสนั่นเอง ดับความอยากนั่นเอง มันสงบละ ตัวนั้น วาง ปล่อยวางออก ให้ทุกคนเอาไปพิจารณา ภาวนาในห้องน้ำก็ได้ ในห้องนอนก็ได้ กินข้าวอยู่ก็ได้ นั่งขี้นั่งถ่ายอยู่ก็ได้ ได้เบิด อย่าไปเข้าใจว่า โอ้ย มันบ่เหมาะ มันบ่สม เมื่อกิเลสมันเกิดขึ้นได้ตลอดเวลา ตัณหาอุปาทานมันเกิดได้ตลอดเวลา ธรรมะมันก็ต้องเกิดขึ้นได้ตลอดเวลา ธรรมะนี่คือความจริงที่สิเอามาฆ่ากิเลส ความจริงของเจ้าของเองนั่นแหละ พุทโธข่มไว้ก่อน นั่นแหละ พุทโธข่มไว้ก่อน ถ้ามันบ่ทันได้ได้ มันก็เลยเกิดกลายเป็นว่าเครื่องเผากิเลสอย่างยิ่งนะ พุทโธ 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 ข่มไว้ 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 ความคิดอื่นๆ มันก็บ่แล่นไปเฮ็ดให้เกิด ไปทำลายกันเท่านั้น กิเลสเกิดได้ตลอดเวลา ธรรมะก็ต้องเกิดได้ตลอดเวลา บ่ซั้นมันบ่ทันกัน เข้าใจบ่ล่ะ เอา พอบัด สาธุ